제대로 재구성해서 진실되게, 같은 민족이 서로 죽이는 일이 왜 어떻게 일어나고 어떤 영향을 미쳤는지 학생들에게 교육해야 합니다. 그거 하나면 근현대사 교육은 충분합니다. 네, 이거는 제주의 아픔이 아니라 우리 현대사의, 그리고 우리 대한민국의 아픔이고 슬픔이기도 합니다. 3330님, 전라도 광주에서 나고 자란 사람으로서 광주가 국가 권력의 피해자이고 5.18에 대한 진실 규명이 부족하다고 생각하고 살았는데, 순이 삼촌을 읽고 나서 제주 4.3과 여수 낭쟁에 대해서 알게 되면서 그나마 5.18은 진실 규명이 많이 된 편이라는 사실에 절망했습니다. 이렇게 얘기합니다. 0611님, 4.3 추념일입니다. 긴 고통의 세월을 얼마나 비통하고 애통했을지 이제 늦게나마 추모하며 가족분들께 큰 위로의 말씀을 드립니다. 네, 큰 위로의 말을 전해드리겠습니다. 네, 교통정보센터로 가겠습니다. 김은아 씨. 네, 금요일 오후 고속도로 교통량이 빠르게 늘고 있는 만큼 안전 먼저 챙기셔야겠는데요. 청주항덕고속도로 영덕방향 수리티 터널 1차로에서 사고를 처리하느라 부근 2km 구간 정체가 심합니다. 중부고속도로 남이 쪽 진천터널 부근 1차로에서 승용차 사고를 처리하면서 부근 3km 구간에서 밀리고 있습니다. 하남 쪽은 남이천 일대 3km 구간과 중부 3터널 부근에서 1터널 부근, 또 만남휴게소부터 하남 분기점까지 막히고 있습니다. 경부고속도로 서울 방향인데요. 오산 부근 2, 3차로에서 승용차 사고가 나 일대 2km 구간에서 정체 심하고요. 기흥동탄에서 죽전휴게소 부근과 서울요금소 일대 1km, 판교에서 판교 분기점까지 막히고 있습니다. 또 달래내 부근에서 한남까지도 제속도를 못 냅니다. 부산 방향 한남에서 서초 사이와 신갈분기점 일대 1km 정체고요. 출정권에서는 천안휴게소 부근 1km 정체가 되고 있습니다. KBS 교통정보센터였습니다. KBS 1라디오 라이브 비상대책위원회. 인터뷰. 귀에 쏙, 맘에 쏙, 쏙쏙쏙, 쏙 인터뷰 시간입니다. 코로나19 신규 확진자가 오늘은 86명이 추가됐는데요. 그 중에서 해외에서 들어온 사람이 38명입니다. 40%가 넘는 수치인데요. 서울에서는 해외 입국자 전원에 대해서 코로나19 진단검사를 실시하기로 했습니다. 그러면서 해외 입국자들에 대해서는 더욱더 철저히 검사하겠다고 하는데, 이 관련 내용 짚어보겠습니다. 박원순 서울시장님, 안녕하세요. 네, 안녕하세요. 네. 서울의 코로나19 현황은 어떤가요? 지금 서울시의 경우에도 방금 말씀하신 것처럼 해외 입국자들 가운데 확진자가 굉장히 많습니다. 네. 그래서 지금 전체 이 코로나19 발생 상황을 말씀드리면요. 지금 25명이 전일 대비 늘어났고요. 그 중에서 이 해외 접촉 관련이 19명이니까요. 절대 다수가 지금 해외에서 온 입국자들 중에 일어나고 있다, 이렇게 보시면 됩니다. 그래서 서울시가 해외에서 오는 사람들은 다 검사해야 된다 그러면서 지금 획기적이라고 해야 되나요? 지금 방법을 냈죠? 예, 그렇습니다. 결국 지금 방역의 중심이 그러니까 해외 입국자에 집중돼야 되는 이런 상황이 됐다고 말씀드릴 수 있고요. 네. 그래서 지금 저희들이 하는 가지 두 가지인데, 하나는 이게 입국자 전원에 대해서 진단 검사를 하겠다는 것이고요. 네. 또 14일간의 뭐 음성이든 양성이든 다 자가격리를 의무한다. 그래서 지역 감염 연결고리를 차단하겠다는 것이 서울시의 중요한 지금 이 가이드라인이고 정책입니다. 잠실 종합운동장에 해외 입국자 전용 워킹스루 선별 진로소를 마련했다고 했는데요. 예. 정치권에서는 좀 반대 목소리가 많네요. 예. 그러니까 지금 저희들이 이게 해외에서 오는 입국자들을 전부 이제 하려고 하다 보니까 이제 좀 말하자면 수용을 할 수 있어야 되잖아요. 예. 그래서 기본은 각 구청
선별진료소, 보건소의 선별진료소를 확대 강화해서 대부분 다 바뀌었다. 예. 그런데 이제 그 특히 강남 3구, 특히 송파에 또 많습니다. 네. 그 외국인 외국에서 오는 입국자들이. 예. 그래서 이제 아무래도 송파구의 경우에는 송파에서 가장 가까운 지금 잠실 종합운동장이요. 종합운동장에다 설치해서 해결하겠다 이렇게 이제 발표를 한 겁니다. 그러니까 지역 감염에 대해서 서울시는 확실한 대비가 되어 있는 거네요. 예, 저희들처럼 이렇게 하면 아무래도 선제적으로 먼저 이 감염 여부도 확실하게 밝혀낼 수 있고 또 2주간 자가격리도 하기 때문에 이렇게 되면 외국에서 이미 감염이 돼서 오는 사람은 어쩔 수 없지만 적어도 국내에서 지역 감염이 일어나게 될 가능성은 굉장히 줄이는 거죠. 일본 도쿄에 코로나19 확진자가 684명입니다. 전날에는 97명 늘었고요. 그리고 뉴욕주에서는 확진자가 9만 2천 명을 넘었습니다. 오늘 10만 명은 넘어갈 것 같은데 여기에 비해서 서울의 확진자는 506명, 사망자는 0명입니다. 예, 그렇습니다. 그래서 저기 전 세계 큰 도시에서 서울시에 계속해서 조금 도와달라.